네, 안녕하세요. 반갑습니다. 포토기아 화물트럭 신차 패키지 전문점 글라스존입니다. 오늘은 야간 작업을 통해서 포토2 패키지 작업을 시공하겠습니다. 첫 번째는 매지카, 여기 보신 것처럼 지금 테스트 준비 중인데요. 매지카 프리미엄 버튼 스타트 경보기와 그 다음에 다이나믹, 운전 중에 꼭 필요한 다이나믹 레버 비상등, 땡큐 비상등, 레버 비상등, 후진 비상등 세 가지가 연동이 되고요. 그리고 운전 중에 택배라든가 영업하시는 분이 꼭 장착하시는 블루투스 오디오, 블루투스 오디오 순정으로 장착했고요. 그 다음에 사고 예방을 하기 위해서 요즘은 측후방 경보 시스템을 많이 다는데, 그거보다 한 차원 고차원적인 측후방 사각지대 모니터링 시스템 굉장히 좋습니다. 백밀러 다운하지 않아도 되고요. 실제로 보시면 동영상으로 보시는 것보다 두세 배 더 좋습니다. 그리고 마지막으로 고음 트위터 스피커, 이렇게 해서 그리고 크루즈 컨트롤, 이렇게 해서 5가지를 지금 패키지로 시공했는데요. 그러면 매지카 프리미엄 시동되는 거를 한번 보여드리겠습니다. 자, 이렇게 스마트폰으로 키가 없어지고요. 이렇게 스마트폰으로 이렇게 문을 열고 잠글 수 있습니다. 자, 그럼 지금 문이 이렇게 보면 열려 있는데요. 자, 문을 한번 잠가 볼까요? 자, 이렇게 깜빡이면서 잠겨졌습니다. 자, 그럼 다시 문을 한번 열어보겠습니다. 이 기능은 거리 무제한입니다. 제주도에 있거나 뭐 부산에 있어도 이렇게 문을 열고 잠그고 있습니다. 자, 그러면 엔진 시동 버튼 스타트 한번 눌러보겠습니다. 엔진 스타트를 길게 누르고 있으면 여기 위에 보이면 약 3초 정도 되면 이렇게 원격 시동 요청 중입니다. 네. 자, 이렇게 시동이 걸렸죠? 네. 비상등이 깜빡이면서요. 네. 원격 시동을 성공하였습니다. 이렇게 나옵니다. 겨울철에 집에 나가기 전에 버튼만 누르면 차는 시동이 걸려 있고요. 여기에 9분 37초 10분 안에 사람이 탑승하지 않으면 엔진 과열을 방지하기 위해서 자동으로 시동 꺼집니다. 자, 그러면 다시 시동을 꺼보겠습니다. 바로 1초도 안 돼서 꺼지죠. 포지를 사용하기 때문에 속도가 엄청 빠릅니다. 자, 이렇게 해서 프리미엄 원격 시동 경보를 설명드렸고요. 자, 그러면 내부에 들어가서 버튼 스타트도 한번 보여드리겠습니다. 자, 내부에 한번 들어가 보겠습니다. 자, 이렇게 내부에 들어가 보면요. 자, 옆에 보시면 이렇게 보시면 버튼 스타트 보이시죠? 차키가 없어졌습니다. 이렇게 하면 온. 그리고 브레이크를 밟고 엔진을 눌러주면 이렇게 시동이 걸립니다. 네. 이렇게 내부에서도 버튼 스타트로 편리하게 사용할 수 있고요. 터보 기능, 후열 기능 다 됩니다. 자, 이렇게 해서 매지카 원격 시동 경보기에 대해서 설명을 마쳤고요. 그 다음에 여기 지금 블루투스 오디오, 여기 보시면 약간 색깔이 다르죠. 네, 이렇게 해서 레드 타입으로 블루투스 오디오 정품을 달았습니다. 여기 보시면 아까 깡통이었는데 오디오 리모컨 블루투스, 여기 보시면 이렇게 나옵니다. 네, 음소거, 볼륨, 채널도 조절할 수 있습니다. 네, 이렇게 해서 블루투스 오디오 설명을 드렸고요. 그 다음에 여기 보면 크루즈 컨트롤, 크루즈 컨트롤을 장착했는데요. 30km 이상부터 사용할 수 있습니다. 여기 버튼을 누르면 계기판에서 이렇게 크루즈라고 이쪽에 뜹니다. 30km 이상 되면서 크루즈 버튼을 누르고 이렇게 사용할 수 있습니다. 장거리 운행 시 굉장히 편리하게 사용할 수 있는데요. 포토 차를 구매하시면 크루즈 컨트롤과 오디오 리모컨은 필수고요. 장착하는 비용도 저렴합니다. 그리고 추가로 영업을 하시거나 택배 하시는 분들이 많이 장착하는데요. 순정 블루투스 오디오, 소음 노이즈 없이 아주 깔끔하게 배선 작업 없이 장착이 가능하다는 점 한번 설명드렸고요. 그리고 저기 오디오 장착하면서 여기 보시면 트위터 스피커 양쪽 2개 좌우를 장착했습니다. 순정으로 장착해 드렸고요. 그리고 아직 2가지가 남았네요.
여기 보시면 축구방 모니터 시스템인데요. 지금 보시면 이쪽이 문이고요. 여기 좌우가 보이는데, 저 백밀러를 한번 보겠습니다. 자, 이렇게 백밀러를 보면은 뒤에 폴딩 문밖에 안 보이는데요. 보이시죠? 자, 이 상태에서 카메라를 돌려보겠습니다. 자, 이렇게 보시면 옆에 여기서는 사람이 안 보이는데 여기서는 사람이 지금 두 사람이나 보입니다. 보이죠? 굉장히 화각이 넓습니다. 170도 화각짜리 국내 최상급을 장착했고요. 그리고 우측도 여기 보시면 저기 백밀러에서는 안 보이는데요. 백밀러에서는 안 보이는데 여기 보십시오. 옆에가 이렇게 와이드처럼 보이죠? 이렇게 해서 축구방 사각지대 모니터 시스템 순정보다 더 좋습니다. 그리고 여기에 장거리 운행 시 필요했을 때 온오프 기능을 추가로 설명해 드렸습니다. 이렇게 사용 안 할 때는 이렇게 꺼도 되고요. 그리고 차키를 끄면 자동으로 이렇게 꺼집니다. 그래서 이거는 보조 온오프라고 보시면 될 것 같습니다. 그럼 마지막으로 다이나믹 레버 비상등을 설명을 드리겠습니다. 자, 시동을 한번 걸고요. 자, 이렇게 시동을 걸고요. 기아를 후진을 넣으면 비상등이 자동으로 켜집니다. 이 비상등 버튼을 누르지 않고 이렇게 기아를 넣으면 이렇게 비상등이 스스로 자동으로 켜집니다. 뒤에 보신 것처럼 이거 시티밴이죠. 시티밴. 여행도 다니면서 일도 하면서, 그래서 요즘 시티밴을 많이 삽니다. 자, 근데 뒤에가 안 보이니까 이렇게 안전을 위해서 후진을 하면 비상등이 자동으로 켜지는 걸 장착했고요. 그리고 여기 보시면 와이퍼 레버 보이시죠? 자, 레버를 한번 터치해 보겠습니다. 비상등이 3회 작동하고 꺼집니다. 땡큐 비상등입니다. 다시 한번 보겠습니다. 와이퍼 한번 손가락으로 터치하면 3회 땡큐 비상등. 그리고 비상등을 계속 켜고 싶으면 2번 계속 켜지죠. 그리고 와이퍼 워시액 나오고 하려면 1.5초 약 1초가 지나면 와이퍼가 작동합니다. 한번 보겠습니다. 이렇게 와이퍼는 정상으로 작동합니다. 와이퍼는 와이퍼 기능대로 사용하면서 이 와이퍼 레버를 이용하여 편리하게 땡큐 비상등과 비상등과 후진시 비상등 이렇게 세 가지를 통합으로 구동해주는 다이나믹 레버 비상등을 마지막 모델로 장착을 했습니다. 자, 오늘 이렇게 해서 패키지로 아주 안전하고 편리한 기능만 장착했는데요. 옆에 지금 고객님이 계시는데 이 늦은 시간까지 기다리시라고 정말 고생 많으셨습니다. 작업하는 것도 보시는 것도 정말 지루하고 그러는데요. 저희 작업하는 사람은 옆에 기다리시면 많이 불편한 점도 있습니다. 빨리 작업을 해드려야 되는 이런 점도 있기 때문에 이런 작업을 하러 오실 때는 하루 정도 여유롭게 편하게 오시는 것을 추천드리겠습니다. 자, 오늘 이렇게 해서 깔끔하게 오늘 하루도 이렇게 신차 패키지를 마무리해서 정말 기분이 좋습니다. 글라스존에서 포토2 신차 패키지를 마치겠습니다. 감사합니다.